އާއިޝަތު އިމްޝާ އިމްތިޔާޒް، ހުރަވީ ސްކޫލް. އާއިޝަތު އިމްޝާ އިމްތިޔާޒް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާއިޝަތު އިމްޝާ އިމްތިޔާޒް. އަދި އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރަމުން ދަނީ ހުރަވީ ސްކޫލްގަ ގްރޭޑް 10ގަ. އަދަބީ ހަރަކާތްތަކު ތެރެއިން ގްރޭޑް 8ކުން ފެށިގެން އަޅުގަނޑު ބައިވެރިވިން ގައުމީ މަޒުމޫނު ލިޔުމުގެ މުބާރާތް އަދި ވާހަކަ ލިޔުމުގެ މުބާރާތް. އޭގެ ތެރެއިން ވާހަކަ ލިޔުމުގެ މުބާރާތް ކޮންމެސް އެއް އަހަރެއްގަ ގަދަ 10ގަ ހިމެނި. އަދަބީ ހަރަކާތްތަކު ތެރެއިން އަޅުގަނޑު ގްރޭޑް 8ކުން ފެށިގެން ބައިވެރިވަމުން އައީ މަޒުމޫނު ލިޔުމުގެ ގައުމީ މުބާރާތް އަދި ވާހަކަ ލިޔުމުގެ ގައުމީ މުބާރާތް. އޭގެ ތެރެއިން ވާހަކަ ލިޔުމުގެ ގައުމީ މުބާރާތުގެ ގަދަ 10ގަ ހިމެނި. ޕްރޮގްރާމަށް ތައްޔާރުވުމުގަ ޓީޗަރުންގެ ފަރާތުން ވަރަށް ބޮޑު އެހީއެއް ލިބުނު. އެގޮތުން ސްކޫލްގަ އަޅުގަނޑަށް ހަމަ ވަކިން ޕްރެކްޓިސްތައް ކޮށްދިން. ވާހަކަ ދައްކަންވީ ރާގާ، އަޅުގަނޑު އަލަށް ކުރި ކަމެއްވީމަ، ވަރަށް ނިއު އެކްސްޕީރިއެންސެއް. އެހެންވީމަ، ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކުމުގެ ރާގާ އެއްޗެހި އަޅުގަނޑަށް ކިޔައިދިން. އިމްޝާ ވާހަކަ ދެއްކުމަށް ގުނަތުން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ބޮޑުތަކުރުފާނުގެ ގައުމީ ޖިހާދުގަ އަލިތަކުރުފާނުގެ ގުރުބާނީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑެކޭ އެއްފަދަ ކިޔަވާ ކުދިން، އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ ވާހަކަ އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، 1958 ވަނަ އަހަރު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމަށް ދިވެހި ރާއްޖެ ދިޔުމާ ގުޅިގެން، ދިވެހި ރާއްޖޭގެ ހާލުގެ ދުލުން މި އަޅުވެތިކަމުން ރާއްޖެ ސަލާމަތްކޮށްދޭން ދިވެހި ދަރިއަކަށް ދިޔައީ ގޮވަމުން. މިހިނދު މިކަމަށް އިސްނަގާ، ދިވެހި ރާއްޖެ ސަލާމަތްކުރުމުގެ މަސައްކަތް އިސްކޮށް ހަރަކާތްތެރިވީ އުތީމު ތިންބެން. އަދި މި ޖިހާދުގަ މި އުތީމު ތިންބެނަށް ވަކިވަކިން ބަލާލާ ނަމަ، އެމީހުންގެ ކިބައިން ފެންނަނީ ވަރަށްވެސް މަތިވެރި އަގުހުރި ގުރުބާނީތަކެއް. އާދެ، މުޙައްމަދު ތަކުރުފާނުގެ ޖިހާދުގަ އަލި ތަކުރުފާނުގެ ފުރާނައިން ކުރެއްވި މަތިވެރި ގުރުބާނީއަކީ ދިވެހި ތާރީހުގަ ރަން ސޮފްހާތަކުން ފެންނަން އޮތް ވަރަށް ފުރިހަމަ މިސާލެއް. އާދެ، ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުގެ ދަށުގަ ދިވެހި ރާއްޖެ އޮއްވާ އުތީމު ތިންބެން ކުރެއްވީ ވަރަށްވެސް ވަރުގަދަ އަޒުމެއް. އާދެ، ދުވާލު އަލިވިލެންވާ އިރަށް ރަށްތަކަށް ނުފެންނަ ހިސާބަށް ގޮސް ދުއްވާލަ ދުއްވާލަ ތިބެފަ ރޭގަނޑު ވުމުން އަނބުރާ މިކޮޅަށް އައިސް ޕޯޗުގީޒުންނަށް ނިސްބަތްވާ އޮޑިދޯނިފަހަރުތަކަށް ހަމަލާދީ، އެމީހުން މަރާ، އެމީހުންގެ ހިތްތަކުގަ ބިރުވެރިކަން އުފައްދަމުން ދިޔަ. އާދެ، މި ގެރިއްލާ ހަމަލާ ހަނގުރާމައިގަ ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު އެއް ކަމަކީ އަލިތަކުރުފާނުގެ މާލިމީކަމުގެ ކުޅަދާނަކަން. އާދެ، މިކަމުގެ ސަބަބުން ޕޯޗުގީޒުންނަށް ފިލައިގެން އެމީހުންނަށް ނޭނގޭ ގޮތަށް ދަތުރުކޮށް، އެމީހުންގެ ކިބައިން ލަޝްކަރު ސަލާމަތްކުރުމަށް ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ވެގެންދިޔަ. އާދެ، ރަށްތަކުގެ ފަޅުތަކާ، ކަނޑުއޮޅިތަކާ، އަތޮޅުތަކުގެ ތެރޭގެ އޮއެވަޅުތައް އެނގިވަޑައިގަތުމަށް، އަލިތަކުރުފާނަށް މިކަން އެނގިވަޑައިގަތުމުގެ ސަބަބުން ވެސް އެމީހުންނަށް ނޭނގި ދަތުރުކުރުމަށް ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ވެގެންދިޔަ. އަދި މީގެ އިތުރުން ކާބޯތަކެތި ހޯދުމަށްޓަކާ ހާލިފް ތަކަންދުއަށް ކުރި ދަތުރުގަ އަލިވިލުމުގެ ސަބަބުން އެމަނިކުފާނަށް ފުރަން ނުދެވުމުގެ ސަބަބުން އެރަށުގަ މަޑުކުރަން ޖެހުނު. އާދެ، ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޕޯޗުގީޒުން އެމަނިކުފާނު ހޯދާ، އެމަނިކުފާނުގެ އިސްތަށިފުޅު ހަށިކޮޅާ ވަކިކޮށް، އިހާނެތިކަމާއެކީ އެމަނިކުފާނު ޝަހީދު ކުރުން. އާދެ، މިއީ ކިހާ މަތިވެރި ގުރުބާނީއެއްތޯ؟ ފުރާނައިން ކުރެވޭ ގުރުބާނީއަށްވުރެ މަތިވެރި ގުރުބާނީއެއް އޮންނާނެތޯ؟ އާދެ، އަލިތަކުރުފާނު މަސައްކަތް ކުރެއްވީ ހަމައެކަނި ވެރިއެއްގެ ގޮތަކު ނޫން. އެމަނިކުފާނު ވަނީ ޖިހާދުގެ އެންމެ ކުރީ ސަފުގަ އެއްވެސް ބިރުފުޅެއް ނުދައްކަވާ ނަމޫނާ ދައްކަވާފަ. މިގޮތުން މީގެ ނަތީޖާއެއް ގޮތުގަ ޖިހާދީ ލަޝްކަރަށް ވަރަށް ބޮޑެތި ހިތްވަރާ ޖޯޝާ ފޯރި އުފެދިގެން ދިޔަ. އާދެ، އެމަނިކުފާނު ވަނީ ގިނަ ރަށްތަކަށް ދަތުރުކުރައްވާ ފަސާހަތްތެރި ބަސްފުޅުން ދީނާ ގައުމަށް ދިމާވެފައިވާ މި ނުރައްކާތެރި ހާދިސާ ރައްޔިތުންނަށް ކިޔައިދީފަ. އާދެ، ޖިހާދަށް ގޮވާލައްވާފަ. އާދެ، މީގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޖިހާދުގެ ރޫހު އިތުރަށް ވަރުގަދަވެ، ރައްޔިތުންގެ ހިތްތަކުގަ ފޯރި އުފެދިގެން ދިޔުން. އާދެ، އަލިތަކުރުފާނުގެ މި މަސައްކަތް ވެގެން ދިޔައީ، ބޮޑުތަކުރުފާނުގެ ޖިހާދީ ލަޝްކަރު ބާރުގަދަވެ، ތާއީދާ މަދަދު ލިބުނު ބޮޑު ގުރުބާނީއަކަށް. އާދެ، ތިންވަނަ ނުކުތާއަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ޖިހާދުގެ ކަންކަން ރާވާ އިންތިޒާމް ކުރުމުގަ އަލިތަކުރުފާނު ކުރެއްވި ބުރަ މަސައްކަތްޕުޅު. އާދެ، 5 އަހަރަށް ދެމިގެން ދިޔަ މި ޖިހާދަށް ބޭނުންވާ ހުރިހާ ތަކެއްޗެއް ހޯދުމުގަ އެންމެ ފުރިހަމަ އެއް ދައުރެއް އަދާކުރީ އަލިތަކުރުފާނު. އާދެ، ބޭރު ގައުމުންނާ ވިޔަފާރިވެރިން މެދުވެރިކޮށް ދަތުރުކުރުމަށް ނާ، އާދެ، ކަޅުއޮށްފުންމިއަށް ބޭނުންވާ ތަކެއްޗާ، އެ ކަޅުއޮށްފުންމި މަރާމާތު ކުރުމަށް ބޭނުންވާ ހުރިހާ ތަކެއްޗެއް ހޯދައިދިނީ ހަމަ އަލިތަކުރުފާނު. އާދެ، މި ޖިހާދުގެ ބައިވެރިންނަށް ކާނާޔާއި ބޯފެން ފޯރުކޮށްދިނުމުގެ މަސްއޫލިއްޔަތުވެސް އަދާކުރީ ހަމަ އަލިތަކުރުފާނު. ތިބޭފުޅުން ނިކަން ހިތްޕުޅަށް ގެންނަވާ، ރިޔާނެގި ދޯންޏެއްގަ، ވެހޭހާ ވާރޭގަ، ދޭހާ އަތްވެއްގަ، މި ކުޑަކުޑަ ލަޝްކަރުގެ ކަންކަން ދަމަހައްޓާ، ބަލަހައްޓާ ހިންގުމަކީ ކުޑަކުޑަ ގުރުބާނީއެއް ނޫނޭ އިނގޭތޯ. މީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އެހެން ވެގެންނޭ އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވާލަނީ. ބޮޑުތަކުރުފާނުގެ ޖިހާދުގަ އަލިތަކުރުފާނު ކުރެއްވީ ވަރަށްވެސް، ވަރަށްވެސް މަތިވެރި ގުރުބާނީއެކޭ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، އަލިތަކުރުފާނަކީ އެންމެ މަތިވެރި ބަތަލުންގެ ތެރެއިން ހިމެނޭ އެއް ބަތަލުކަން ޔަގީން. އާދެ، އެމަނިކުފާނު ވަނީ ގައުމަށްޓަކާ ފުރާނަ ގުރުބާން ކުރައްވާފަ. އާދެ، އެމަނިކުފާނު ވަނީ ޖިހާދުގެ އިސްތަފުގަ ނަމޫނާ ދައްކަވާ، އެމީ ރައްޔިތުންނާ އެހެން މީހުންގެ ތާއީދާ އެހީ އަދި ކަންކަން އިންތިޒާމް ކުރެއްވުމުގަ އަގުހުރި ގުރުބާނީތަކެއް ވެފަ. އެގޮތުން އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުމެން ކޮންމެ ދަރިވަރަކީ ވެސް މިފަދަ ގުރުބާނީތަކުން ނަމޫނާ ހާސިލްކޮށް، އަލިތަކުރުފާނު ފަދަ ޝަހުސިއްޔަތަކަށް ވުމަށް މަސައްކަތްކުރާ ދަރިވަރުންނަށް ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ ދުވަހު ވަރަށް ޖޯޝުގަ، ވަރަށް ފޯރީގަ ތިޔަ އިއްވާލަދިން އަޑަކީ ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން އިއްވި އަޑެއްނު. އަލިތަކުރުފާނަކީ ބޮޑުތަކުރުފާނުގެ ބޭބޭފުޅު. ދެން ބޮޑުތަކުރުފާނުގެ ފަހަތްޕުޅުގަ އަލިތަކުރުފާނު ވަރަށް ބޮޑު ގުރުބާނެއް ވެވަޑައިގެން. އެ ވާހަކަ މި ގައުމުގެ މިހާރު މިއުޅޭ ކުދިންނަކަށް އަޑު އިވިފައެއް ނޯންނާނެ. އެހެންވީމަ މިއަދު އިމްޝާގެ އަޑުން ތިޔަ އިއްވާލަދިނީ ވަރަށް ވަރުގަދަ ލީޑަރެއްގެ ފަހަތުގަ މަސައްކަތް ކުރުމުގެ ހިތްވަރު ހުރި ރޭވުންތެރި ބޭފުޅެއްގެ ވާހަކަ. އިމްޝާ ވަރަށް ފޯރީގަ، ވަރަށް ޖޯޝުގަ އެ ވާހަކަތައް ތިޔަ ދެއްކީ. ކިހިނެއް މައުލޫމާތުތައް ހޯދީ އިމްޝާ މި ތައްޔާރުވުމަށްޓަކާ؟ މުދައްރިސުންގެ އެހީގަ. މި އަޑުއަހަން ތިބި ކުދިން ވެސް އަދި ބަލަން ތިބި ހުރިހާ ކުދިން ވެސް މިކަހަލަ މައުލޫމާތުތައް ހޯދަން ވަރަށް މަސައްކަތް ކުރަން ވާނެ. މިގޮތަށް މައުލޫމާތު ހުރިއްޔާ ހަމަ އިމްޝާ ހެން ކޮންމެ ކުއްޖަކު ވެސް ވާހަކަ ދައްކާލެވިދާނެ. އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.